𠊎兜都係流浪者，因為流浪，故所堅強；因為無土地，故所到哪位就係故鄉。生命就像春蠶，愛經過磨難，正能夠綻放光芒。每擺个機會都愛堅持，每隻个機會都愛希望。就算流血，也愛忍耐。安危他日終須闖，甘苦來時愛共嘗。 茫茫天涯，風塵打滾心茫茫。人情長，藕斷絲連，繁華落，恩怨了，冤親相惜，冤仇相訴，夜深夢過，夜色相隔。天地間，共相望。 哎喲，仰恁久啊？ 哎，林峰啊，你毋使恁緊張啦。 當然愛緊張啊！ 𠊎乜講過啊。係啊，係啊。 救救命！多謝，多謝，多謝吼，多謝。 倈仔，係細倈仔啦！ 係啊， 倈仔，救救倈仔，馬上就毋知，係吧？ 多謝，多謝，多謝，多謝。 林峰啊，這下哦，開張過後，第一个細人仔呢？哦，𠊎家這𢯭手短期个時節係个大汗拍細汗你知哦。哎，𠊎叫𠊎大頭都無恁𤸁咧。 好啦，好啦，好啦。滿月時節，今朝來幫𠊎請啊。𠊎去看𠊎倈仔啦，哈。阿曼，阿曼。 係倈仔，摎你生到一樣。 阿曼，𠊎做得攬佢無啊？ 講該麼个戇話，當然做得啦。 好。𠊎有倈仔，阿爸，阿姆，林峰有倈仔，林峰有倈仔，𠊎有倈仔。 經過這兜設備做準，石圍牆人、三號人一定愛遵守，做毋得過身哦。 好啦，這攏係木魚，打人kira kaniga, kaniku kestala. Yetben levahi rikun ku pinsulayen da yosoni kani. Sulekatem kanu huavonela. 毋好講啊，佢个人一定會守規定，無事情啊，吼，大家好做得好過日了。 哎喲，總算有好日仔過欸，啊！恁仔細。 好，就該搭過啦。 有通知，有通知，淡水塘送來信个，係苗阿文嘛？ 邱董事，信仔項寫麼个啊？毋使過喊𠊎同事，𠊎無做咧。 石圍牆个事情，根本摎你一息關係都無，仰做得恁凊凊彩彩就裁若職哦，無公平啊！ 阿哥帶三號人剿石圍牆，仰會無關係呢？你啊，光背喊你做愛手，係開通窗哦。 上擺該隻新來个愛手啊，看著萬仔錢个頭那分人剁忒，嚇就嚇到面嚇死哦！𠊎看啊，除忒𠊎，乜無人有膽接這个事啦。 𠊎毋知手腳這下仰仔。 唉，看天做事哦。 欸，來咧，來咧！夾著，夾著！阿伯創麼个啊？夾著！ 過行一下，𠊎會死忒了哦。 到山項啊，行路較贏啦。 若兜，麼人係愛手啊？ 𠊎就係，𠊎姓蔡。 這兩儕係麼人？ 哦，這係石圍牆个莊主吳林芳，這係前任个同事邱同事。 哦，原來係邱同事哦。久仰，久仰。 毋敢，毋敢，𠊎無做咧，喊𠊎邱咧就好啦。 𠊎安到馮勝發，係新來个同事。 幸會，幸會。 𠊎聽講，這邱腳仔係若親戚啊？ 著，帶頭剿人个係𠊎倈，阿哥。 唉，這下𠊎就壞做咧。下擺假使捎著邱腳，會辦佢，對你又歹勢；無辦佢，係𠊎兩個摎頂項个交代。 洪同事啊，只不過該徛錯人就捎毋著佢，坐轎个人啊，毋使講个啦。帶同事到底背坐啦。 馮同事，請。新來个馮同事，仰會恁樣个人啊？ 𠊎好走啦。 邱阿伯，你還打算仰仔？ 山項凊彩會枵死啦。啦嘿嗖啊个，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 啦嘿嗖啊个。 人之初，性本善，性相近，習相遠。哦，阿爸，阿爸，會睡忒咧，會睡忒咧呢。 𠊎試著這細人仔無共樣，你看啊，你一無念書佢就醒。 係啊，哦，𠊎看哦，佢大以後一定當好讀書，哈。好，阿爸念念念哦，乖。 係啊，𠊎看佢吼，係毋好念書，正會聽著念書就睡忒。 毋會啦，𠊎同你講，𠊎細時節還有攬等書睡目个呢。煩惱欸。來，跈𠊎來。看。 吳廷英。吳廷英啊！吳廷英啊！毋好這樣！毋好這樣！ 欸，仰仔呢？哎喲，老闆啊，做麼个愛打廷英呢？ 佢吼毋讀書啦，歸日淨在搞，喊佢寫作業寫到麼个樣仔啊？你還笑得出來？ 毋廷英啊！老闆啊，算了啦，細人仔本來就好搞咩，你還譴做麼个呢？ 你看林芳吼，淨在寵佢啦。明朝呢，燒退了無？ 有，退了啦。𠊎入去看下先啊。吳庄主！ 吳莊主！ 欸，阿飛哥，等𠊎一下哈。恁辛苦，尞一下哪。 差毋多了啦。 哦，你𠊎屋下便餐飯食食啦啦。 毋使啦，𠊎餔娘煮好食了呢。 無洗衫乜好。 阿飛嫂，真个毋使恁客氣。 吳莊主，其實係恁仔啦，𠊎兜吼有事情想摎你參詳。 哦，恁仔啊，該食杯茶嘛好，哈。 哦，好，來來來，這片行，這片行，來來來。 好。 該麼儕，食無？ 佢兜啊，正來个，看著。 既然係你老闆，分佢兜自家想辦法啦，對𠊎个，絕對哦，做毋得分佢。媽媽嘿。吳莊主，請食茶。 請。莊主，這係𠊎大倈春生，這係細春林啦。 吳莊主。 吳莊主，這兜布送若餔娘做衫。 阿飛嫂，毋使恁客氣啦。 莊主，你就收起來啦。𠊎兜正搬來，還有當多位所需要𢯭手，也無麼个細意思啦。毋過吼，莫看這布仔無哦，這兜布仔啊，係該屯銷盡有名个福生染坊買个啦。 福生染坊啊？ 係啊，大家就知當有名个。 係啊，對屯銷哦，無人毋知這間店个啦。 啊，𠊎有親戚到福生染坊做事，當久無佢个消息了，嘛毋知福生染坊這下仰仔，生理好無？ 𠊎聽講吼，佢兜頭家這幾年食鴉片食到當狂，身體毋好，無麼个管生理。毋過吼，佢兜个布仔吼，正經賣到當好。莊主，吳莊主， 吳莊主。 啊。 莊主，係恁仔啦，𠊎這兩隻倈仔吼就大了，都做得做田事了。毋過吼，這附近个田哦，全部分人分淨淨了。𠊎就想吼，該武漢河頂高還有當多荒地，毋知吼，係毋係做得分一垤分𠊎這兩隻倈仔啊？ 仰仔，做得無？ 該片係番界，該央時啊，𠊎等就摎番社定好界線了，𠊎等做毋得過去開墾。 哎喲，毋係莊主，在你眼頭哦，麼个就做得啦。還過，該兜番仔哦，又毋知法律，就算𠊎兜佔厥地啊，佢兜，你無辦法咩？ 阿輝哥啊，這毋係𠊎頷頭做得个，你這兜啊，還係另外去尋其他地方啦。𠊎有事，𠊎先落去了哈。 庄主，庄主，庄主！阿爸姆，𫣆自家搣，毋使求佢啊！ 佢到翻該片，麼个庄主啊？ 阿輝哥啊，這毋係𠊎頷頭做得个，你這兜啊，還係另外去尋其他地方啦。𠊎有事，𠊎先落去了哈。 庄主，庄主，庄主！阿爸姆，𫣆自家搣，毋使求佢啊！ 佢到翻該片，麼个庄主啊？阿爸吂轉來。 無恅著若爸吂轉來，就毋會打你啊。看你還敢無？ 阿姆，你个訴狀係無？𠊎摎你拿下咧。 你兩子哀咧做麼个啊？ 爸！ 啊？ 阿姆个訴狀𠊎摎佢付付下咧。 哦，恁乖啊，啊？大滿，你手仰仔？ 阿姆係打𠊎打到手痛个啦。 哈？若姆打你，你做毋著麼个啊？ 佢哦，教佢讀書佢就啄目睡啦，教佢寫字就會畫龜仔。𠊎哦，真係拿佢無法咧啦。 定義，來，阿爸摎你講啊，你哦，係摎三字經背起來，過年阿爸就帶你出去尞，好無？ 好啊，愛去哪位尞啊？ 去屯燒啊，𫣆俚啊，共下轉去摎姐公拜年。 好。 定義恁大咧，乜好轉去分姐公看看啊，吼。阿爸帶你去洗手，準備食飯了哦。 好啊。 好，來。喂，做麼个？恁夭壽，恁狂哦！這種事情，你敢會做得出來？哪喊做啊？哪喊做啊？你摎𠊎講清楚！你摎𠊎講清楚！細人無教，仰會做得？ 細人毋知咩？ 哎喲！林芳，𠊎會好好教佢兜啦，佢兜哦，下擺定著毋敢个啦。 好等兩儕，分愛永捉著，係先分山項人捉著，事情就大條了。 𠊎正毋驚翻呢！好了，當𠊎條去啦！ 你講麼个？𠊎驚驚啊！你看人講嘢！人家講，沙鼻強滿哪就係風格，麼人虧欠，麼人輸。𫣆兜就毋甘願做一生个佃農，正會搬來這片。結果咧，荒地係當多無毋著，啊毋過全部就係番仔个。 係啊，一垤石頭在該片，就不准𠊎行過去。在平地，愛看學老人个面色。山肚項仔，還同番仔爭地，𠊎毋甘願啊！ 係啊，就係毋甘願啊！地啊，愛分先來个人佔走，𠊎無話講。啊毋過山肚項个人毋甘種，憑麼个好得？你講著係無？ 係啦，𠊎知你兩儕有當多个毋甘願。毋過，石圍牆摎番界劃定界線，這係事實。不管仰仔，兩儕嘛做毋得過線，還較做毋得自家動該石碑。 阿林峰，後生人講个也有理啦。做得種禾个地，放地界，歇石頭，恁樣打爽啦。阿亮講个著啦，林峰，係無吼，你就去摎該山項人參詳看啊，看係毋係做得摎該番界哦，該徙較上去兜仔。恁樣吼，𫣆兜大家就有較多个土地做得耕種仔啊。該種出來米吼，𫣆兜就多送兜仔分佢兜食。恁樣吼，佢兜歡喜，𫣆兜歡喜，大家就歡喜，恁樣毋係當好咩？ 戇牯！佢兜係番仔，仰會聽若話？ 山項人乜係人啊，頭擺係你去參詳个啊。林峰， 著啦， 去講講啊。 做得無，林峰？ 林峰，去啦。 總長。 去講講啊。去啦，去啦，去講講啊。去看啊。 參詳看呢。 林峰，林峰， 無定著做得無？ 去啦。 無定著做得啦。 參詳看啊咩？ 許阿伯。 林峰，當久無看著。 係啊，𠊎係定著毋准強佔土地个事發生，毋過該央時劃个地真个毋罅用咧，故所啊，𠊎正會想著租番界地來用。啊，這哦，係𠊎摎莊民講好，定好个租約啦。𠊎這兜啊，想愛租吳幸河上游个30甲个地，一甲地年租有6擔个白米，一年打得著約，哈。許阿伯。 老五帶人到山項去，𠊎就知會有機會。𠊎想攔，毋過無辦法，係人哦，就愛食飯啊。 許阿伯，若意思係？ 你準備6匹个布、60斤个酒，還有糖、鹽。你準備好了哈，𠊎就帶你到番社。還有，無得好，當好食菸，食著好菸，麼个就講好啊。 Wayal tkrgun na Mukan ku glu na Talolo kasa. Ksugan ha rhiyan ha ru, baqun ha ini qbaq mita biru ku ita Tayal kani ru. Wana psiun miru kbiru kani. Wana si qawli ku rhiyan na glu ta Talolo kani la. Nanu qbru sami ga, kuci ku tunux miyan. Bniru kani ga, Mtena ku pnkialan ta. Ita sayang mnekis ga, thoye ta mhaqan i pbiaq llaqi qmayat. Isu ga mtsuy maku, snhun misu balay. Nanu, sbayan su dga? 是啦，mrhu hena。 哦，哦，多謝，多謝老弟，做麼个來了？多謝喏，走，哎。有狗。 有啥麼事？有啥？ 永寧，歸半山个山全部分你兜，做麼个還來搶啊？ 該地𠊎兜用租个，一年一甲地6擔个白米呢。 6擔，恅著一袋，佢兜拿去山下換酒，3日就食淨淨个。 有狗，該地係荒个呢，𠊎兜做得摎佢種出米來。你毋租分𠊎兜个話，該地還會荒个。 麼个荒个啊？該𠊎兜答應个田，你也毋敢，知麼个啊？Kela mu kutu kaniha, sayda kemu kuara mukan. Jura kaya kasa. Mnala aku! 恅著你麼儕，都拜託。這下，麼个做咩啊？ 我啥？該个亞巴蘇，又把那手下干呢，你把那還那開干呢，可就那哈，還養你說了呗，我根本那那瓦坤說，你是个把那个都嘎嘎。我啥？該个亞巴蘇，又把那手下干呢，你把那還那開干呢，可就那哈，還養你說了呗，我根本那那瓦坤說，你是个把那个都嘎嘎。 Suka kaya kaya. Miusu kina kau kamu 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 kalian ta. Paris na dayan. 愛記得哦，該付个愛按時付哦。 𠊎知啦，許阿伯。許阿伯，這邱狗講，黃埔地係山項人个田，這係麼个意思啊？ 你知無？這兜耕个田本來全部係樹仔，山項人喊佢打鹿場。山項人到這打獵，就像你到這耕田，道理係共樣个。 𠊎知咧，打鹿場係分𠊎兜拿來種田，該兜動物就無辦法生咧，啊該山項个人就打毋著來食，難怪邱狗會恁譴。 𠊎接送你到這，暗了，遽下山哦。 啊，許阿伯，你係看著邱狗，勞煩摎佢講，𠊎常會想著以前个日仔，𠊎希望還有機會啉著佢請𠊎食个酒。 該下阿哥摎mrhu講麼个，你知無？ 毋知咧。 佢愛mrhu㓾你，照歸社會窮人。 仰會？做麼个講𠊎係漢人？𠊎摎你講哦，漢人一擺搶𠊎兜个土地，騙𠊎兜个細妹，摎山項麼个鳥个兵啊，全部死淨淨，麼个漢人啊？驚麼个漢人？麼个房價啊？騙𠊎兜答應个田，你也毋敢，知麼个啊？ 你這个好，係𠊎阿哥个朋友啊。蘭妮。 哦，蘭妮，蘭妮， 蘭妮。狗，喊你，你乜朋友係？ 毋會辭朋友。 Kela mu kucuhkan iha, rsay ta kemu kuaramkan, curak kesa. 蠢又做得仰呢？就算石壁強人全部死淨淨，還有人上來啊！番石地共樣一甲一甲分孤立拿去，這係無辦法个事情。宗主，仰會順利無？林峰，山項人仰會講啊？ 啊，林峰，轉來無？ 順利無？ 啊，林峰，你毋講話嗎？哎喲，哎喲，嘿，你又毋識字，看麼个？錢樹英啊！真个啊！哎，有條梗啦！ 阿爸，這公家屋下仰會吂到啊？ 會到个啦，斷烏就到个啊。 哦。 做麼个恁看啊？ 阿姆，你係毋係毋順意姐公啊？ 做麼个恁樣問啊？ 因為你毋笑又毋講話，看起來就毋順意去姐公个屋下。 阿姆毋笑又毋講話，毋係因為毋順意姐公啊。 該你做麼个恁樣啊？ 戇牯，𠊎在想老弟。 毋使想啦，有師傅老土啊！好咧好咧，姐公个屋下。 停一下，莫再恁樣，會跌倒哦。 阿萬，來啦，好。 林峰啊，等下會到屋下个時節，𠊎等莫入去好無？停到外看看就好了啊。 阿萬。 無聽著阿爸還在譴。 就算阿爸還在譴，𠊎等嘛愛入去。𠊎等轉去，就愛分佢老人家看看，分佢安心，係無？好，來啦。 阿爸，大小姐係麼人啊？ 大小姐就係若姆。 這隻屋還大哦。 大小姐，大小姐。阿爸！ 阿爸，廷芳帶等阿婉轉來摎你拜年。 轉來就好，轉來就好。 這係你孫仔，安到廷英，係阿公啊。 阿公。 廷英啊，恁大了啊！好起來正講。來，阿公請食糖仔啊，過年。 好啊。 哎呀，無規矩。 哎喲，無要緊啊，廷英啊，來，阿公哦，將這歸盒个糖分你哈。 真个哦，阿公，你人還好哦，毋過看起來忒老了。 啊？無要緊，無要緊啊！你看，𠊎孫仔都恁大了，𠊎仰會毋老啊？啊！ 屋下還有一個細个啊，3歲，安到廷昭。 廷昭？該乜係掛匾个哦。好，兩個好，兩個較有伴啦。你看，廷英啊，生到幾好欸，頭大面四方，哼，該講話个樣仔吼，親像頭擺細細喲。吼，該目神仔吼，看起來就像天毋驚地毋驚哩。 阿公，麼个聲音啊？仰會滴滴答答个？ 滴滴答答。哦！來，這安到懷錶哈。阿公送分你做見面禮。 阿公，多謝你吼。 阿爸，該忒貴重了。 嘿，仰會忒貴重啊？這東西仔，比起啊，阿婉仔細細个時節，揇到手項，該歸身仔掛个細金鎖片仔吼，這貴重多咧，你知你麼个？嘿，你聽滴滴答答哈。 頭家，做得見阿公婆咧。 哦，好，好，好，你來拜拜，吼，拜阿公婆吼。來，來，來，來。爸公婆仰毋等𠊎兜呢？𠊎兜毋係江湖个人係？爸公婆仰毋等𠊎兜呢？𠊎兜毋係江湖个人係？聽傳言講，大小姐摎大姑爺轉來咧。離開屋下恁多年來，還會拖時間啊吼？恁堵好會到，啊，赴到30暗晡大團圓。啊，細人都恁大了哦。 哦，阿媽來啊，喊阿姨啦，哈，財主啊，這下話，該林芳，該厥細人聽音啦。 福生，大小姐轉屋仰毋喊𠊎呢？浪子回頭金不換，這係盡難得个事情，𠊎應該去門口迎接。 阿姨。 𠊎跈著福生10過年咧，一直都無機會摎大小姐見面。寶妹事情大家都知咧，𠊎還話到這細人哦，還無法度看到大小姐咧。你講講起來做麼个？這係你个親阿姊還有姊丈，係呢？ 係你啊？ 阿姊，姊丈。 哦，係啊，阿爸呢？這係若老妹啦，安到阿雲，今年14歲呢。好好，大家毋好企企得，來來來，來拜阿公婆，拜阿公婆啦。來來來。感謝𠊎江屋祖公祖婆分𠊎江福生一屋大細大團圓。希望今年江屋一屋大細順遂平安。若姊都開了，你還毋開？ 毋使開，𠊎係拜吾姆。 好，好，全部放下，放下。準備食團圓飯，哈，好，好，好。哎呀，過來，過來。等下食團圓飯个時節，同姐公坐共下吼。 好啊，姐公。 哦，乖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 。來，來，坐落去，哈。唉，今晡日啊，係30暗晡，也係歸屋下團圓个日，大家食團圓飯。來來來，筷仔擎起來，來來來，定定仔食啊，來。欸，阿發呢？來啊！來來，毋好細義啊，哈！來，林芳，來來來。 多謝阿爸。 哎呀，係啦，毋好搞咧，啊，遽遽食，遽遽食，哈。 唉，孫仔就係孫仔哦。福生，你生了壞不要孫分佢哦。唉，大小姐，講你也毋信。你這個老妹哦，平常在屋下係講當多若爸个壞標，愛佮阿娘共樣哦。實在哦，無共樣就無共樣啊。 周信呢？𠊎無看著佢啊。 周信無做咧，前幾年就走忒咧。 仰會呢？佢又無親無戚，做得去哪啊？ 𠊎喊佢走欸。佢歲數老咧，目珠濛咧，連个人都裝毋核。該兩時啊，毋就係佢摎你放走欸。還有啊，摎佢共伴个師母仔啦、工人啊，也全部分若爸打走咧。啊，𠊎都歹勢講哦，你兩儕个事情哦，外背傳到有幾難聽啊！若爸心情毋好，歸日就直食鴉片，就摎姐你們來摎佢𢯭手管生理啊！𠊎一個婦人家愛照顧恁多人事做，哦，佢嘴講你就毋知喲。 好咧啦，毋好再過提該兜事情咧啦。 若爸講个著，又無麼个好名聲个事情，提佢做麼个？啊？到這下來，你都轉來就好咧啊。外背當辛苦吼，𠊎早就應該想到，大小姐摎大姑爺定著會轉來个。哎喲，恁樣也好啊。染坊个生理哦，無麼个好，正辭忒當多个工人。既然外背過毋下去咧，就分大姑爺轉來𢯭手啊。 係麼个意思啊？ 哎呀，𠊎又講毋著啊，𠊎係好意呢。啊，麼人都知大姑爺本來就係染坊个工人啊。 食過幾句啊。 這擺團圓飯，𫣆俚係轉來拜年呢，哈？承蒙多謝阿姨个好意，毋使勞煩阿姨，暗晡嘛無飯好轉。𠊎兜今晡日毋在這歇，天光日打早就轉去。 無喏， 這係仰般？啊，佢个个都分𠊎面色看。𠊎好心留你兜，仰會顛倒講𠊎走呢？ 毋會啦，拿恬恬啦。 你戇麼个啊？𠊎係載你轉呢。你花忒幾多日子好過，會轉來尋你哦？會想起你這個老貨哦？你哦，毋過發夢咧。係講𠊎哦，當然做乞食，摸摸面皮轉來。 出去，走出去！ 𠊎出去咧，麼人摎你𢯭手管生理啊？你正經當無良心呢！該老時小有你毋歡喜，毋肯接𠊎入去，結果咧，最尾落在你身邊个麼儕啊？還毋係𠊎？你這個阿騙鬼，你會開𠊎欸？ 你看麼个阿騙鬼？你看麼个阿騙鬼？ 阿月，還係麼个關係？來！ 你是我媽，你也是媽。阿婉，你看等這懷錶做麼？ 𠊎拿做印牌，毋想分人看無。 阿婉。阿姨講个話𠊎嘛當譴，但係想，這懷錶係阿爸个心意，你係硬係愛拿去還佢，還係正會分佢老人家傷心？你想看啊，敢會你傷佢个心還毋罅欸？